নাই তো না রে তুমি। এই, দেখতে পাইলে দিতে পারস না নি? জি না আব্বা, ও বাতাস দিলাম না নি, আর দুলাভাই ওলা, ও আরামও লাগে না, শীত হইছিল, মাথার কে বাড়লে গেছে। ওইছে, দে ফাইল দে। ও ঠিক আছে। আটি বাড়ি মানুষ আছে, তারা কইব যে তান দামান আইয়া থাকছে না, গেছে গি, এর লাগি কইরাম। আচ্ছা, থাকবা নে, তারা দুইজন আইয়া লম্বা এক নাইটও দিবা নে, থাকবা নে। আজকে আর কাম নাই থাকা। আব্বা, আমি কইতাম চাইলাম, যেহেতু আমরা খিচি করছি, আওয়া যাওয়া, ও দোষনি, আবার কিতা করলো? বাড়ি মারি দিছে। ও বেটা, তোমার হালা তো একটু ঢং করে, ও মনে হয় আকিল। এই, তোরে নু কইছি বালা করি ফাইল দিতে, ইতা করছ রে। দিমু নি সিধা একটা ইয়া একবারে। খালি ইয়ার্কি করে, খালি ইয়ার্কি করে। ওই, ফাইল দিতে বালা হালতে দে, মানুষ সুরতে দে, অভদ্রতা দেখাইস না কেন? খিচি করলাম ওরি ওলা উনি, সব টিভি ফালাই উড়িল তাই। যে বা, কুটুম যখন হইছি না নি, আমরা যখন খিচি করছি, তে এত আওয়া যাওয়া আছে, থাক, কোনো সমস্যা নাই। হইছে, তুই মাতিস না, তোর দুলাভাই আছইন, তাইন মাতবা। যে কইছিলাম, এখন উঠিতাম আছলাম আর কি, যদি বিদায় দিলাইন, আমরা বিদায় বিদায় দিলে ওখানে। হয়, হয়, এখন দেখো চাই, তারা মা ফুরি গেল কই। ফুরি তো নয়া বিয়া দিছে না নি, আর খালি কান্দের, খালি কান্দের, ও পাইয়া যেমন কিতা যে করতো। আচ্ছা, আমি দেখলাম তারা কই গেছে, বিদায় তো দিলাইতাম অইব, গাড়ি ঘোড়ার রাস্তা যাইতা গিয়া একটু সকাল বাটে যাইতে অইব তো। জি, জি, জি। তুই কিতা কস বেটি? তোর বাপে কিতা ভুল করলা নি? কিতা কইরাম আম্মা? বিয়ার পয়লা দিন থাকি তানর যে আমি বউ, না কিতা হালি, না এমন ব্যবহার করইন মা, বউর ব্যবহার করইন না। আমি যে তানর বউ, তাইন যে আমার জামাই, ইতা কুনু ব্যবহারও নাই তান মাঝে। সিধা অইলেও তো মানুষ একলাখান চলে না নি। তাইন কিতা কইতাম আম্মা, আমার মনে হয় মেন্টালি কুনু সমস্যা আছে। ই কিতা কস বেটি? তোর বাপে তো বহুত বড় ভুল করিলিলা মনে হয়। আমি জানি না, আব্বায় জানইন। আমি কিতা ওলা নৌ গাঙ্গেদি বাইয়া গেছলাম গি নি যে তুমি তাইন যেলা মনে চায় ওলা একজনর টাইন আমারে বিয়া দিলাইছো? সংসার মানে কিচ্ছু বুঝে না। আচ্ছা, দুলাভাই আর বইনে সবতা এখন পর্যন্ত সামলা, সারা জীবন কিতা তারা সামলাইবো নি? না। তুমি কও, সারা জীবন তারা থাকবো নি বাড়িত? না গো মাই। তানর সবতা তো হাল ধরতে অইবো না? হয়, হয়। ইলা চললে কিলা ধরবা? আচ্ছা, ও ফুত, তুমি একটু শান্ত অও। আর দেখিও চেষ্টা করিয়া তুমি নি একটু বুঝাইয়া ঠিক করতে পারো। ইলা নয়া নয়া তো, হয়তো একটু উল্টা পাল্টা অইতেও পারে। আমার তো মনেও চার না আম্মা তারার বাড়িত যাইতাম। অখন কিতা করমু? আব্বায় বিয়া দিলাইছইন, আব্বার মান সম্মানর বিষয়র লাগি আমি যাইমু। পারে না গো মাই, তুমি কান্দিও না। আল্লার কাছে কও, আল্লায় শান্তি দিবা তোমারে। আম্মা, তুমি একবার আব্বারে বুঝাইয়া দেখো না কেনে, কও না কেনে আমি আর যাইতাম না। আব্বা যদি মানি যাইন তে আমি থাকি যাইমু আম্মা, আমি ইলান সংসার করতে পারতাম না। যদি আমারে বুঝতা, আমারে চিনতা তে আমি সংসার করলেও আমার একটু সুখ লাগলো অনে, শান্তি লাগলো অনে। তার লগে সংসার করি আমার একটুও ভালা লাগের না, লাগের একটা হুরুত্তার লগে সংসার কররাম। ইয়া আল্লাহ, ই কিতা কস বেটি? না রে ফুত, ইতা পারে না। তুমি বিয়া অই গেছে গি, জামাইর ঘরো গেছো, সংসার করো, দেখো হয়তো আস্তে আস্তে ঠিক অই যিতে পারে। মানুষে তোমারে যে সুযোগ দেয়, তুমিও দেখো ঠিক করতে পারো নি। ও মাই, তোমার বাপে যদি ইতা হুনইন, মনো করবা আম্মায় তোমারে ইতা হিকাইয়া দিছি। আসলে গো মাই, জামাইর ঘরউ সবচেয়ে বড় জিনিস, আর জামাইর ঘরউ মানষে করা লাগে। আম্মা, তুমি কইরায় আমি বুঝরাম, কিন্তু জামাইর মতো জামাই অইলে সংসার করতাম, জামাই নি তাইন। তানর ব্যবহার আচরণ কইরাম না নি আম্মা, একবারে আলাদা, জামাইর কুনু ব্যবহার আচরণ না আম্মা। আমার তো ডর করের এন লগে যাইতে। ইয়া আল্লাহ, ই কিতা কও? ও মাই, একটু বুঝার চেষ্টা করো। বিয়ার পরে হয়তো মানুষ ঠিক অই যিতে পারে, হয়তো একটু বেটা আরো আরো আছিল, তুমি ঠিক করতে পারবা, একটু চেষ্টা করো গো মাই। কিতা করবায়, বিয়ার বাদে তো জামাইর ঘরউ সব কিছু। আর আমার একমাত্র ফুড়ি, আমার ফুড়ির অত বড় সর্বনাশ আমি কিলা মানিয়া নিমু? নয়া বিয়া দিছি, 3 দিনও সংসার করলায় না, অখন যদি তুমি আইও, এলাকার মানষে কিতা কইবো? আর মানষর কাছে কিলা মুখ দেখাইমু? ওই আম্মা, তুমাতান মান সম্মানও বড়। ফুড়ির জীবন তুমাতান লাগি কিচ্ছু নায়। ফুড়ি সুখে আছে নি, বালা আছে নি, হিতা তুমরার লাগি কিচ্ছু নায়। ঠিক আছে, তুমাতান মান সম্মান বাঁচানির লাগি আমি পাগলর ঘরও করমু। আর কিতা করমু? আমার পুড়া কপাল, আমার কপাল যদি বালা থাকতো, তে তো আমার মা বাপে আমার লাগি বালা চিন্তা করলো অনে। আমার মা বাপেও আমার লাগি বালা চিন্তা করছে না। আমি কার টাইন গিয়া দুখ কইতাম? আমি তোর মা, তোর বাদে আমি চাইমু কিলাখান? যত তারপরেও কয়টা দিন দেখ, দেখি আমরা বেটা গুতানি বালা অইয়া চলে, বাদে না একটা ব্যবস্থা করমুনে। অখন তুই না করিস না গো মাই, অখন যাগি। মা বাপে যদি বাইচ্চাইন্তর গলাত কলসি, খালি কলসি বান্ধিয়া দিলায়, বাইচ্চাইন্তে ওগু বইয়া নিছে। বাবা, উঠো, উঠো, পাও ধরি সালাম করো। আও, তোমার খবর করি। আমরা জিতাম কি নি? আও, আও, ভাই, আও। ও দুলাভাই, আও। তে একটা কাম করো না। কিতা? দুলাভাই, ই অইছে, আমি পাও ধরি সালাম করমু না নি, আর তুমি আমার একটা ফটো তুলবায়, বুঝছো নি? ঠিক করি ফটো তুলবায়। এটা একটা স্মৃতি অইয়া থাকবো বা। হুনছো নি? মাতখান হুনছো নি? তোমার ভাই, তোমার গোদা মার্কা ভাই মাতখান হুনছো? আচ্ছা, যাও, যাও, তুলরাম। পয়লা আমার ফটো তুললা। ওই যে রে, কাম নাই, চালা, চালা। না বা, অইছে না, আমি ফটো তুলতাম না। আমরার গাউর বসুরে না বিয়া করছে আব্বা, বুঝছো নি? বসুরে যে বিয়া করছে, হে ওলা হউররে, হরিরে যে সালাম করছে না নি? অইছে তে। মাইতো না, ছবিটা তুলিলাই। বুঝলাম না, বিয়া তো আমি এখান করছি। না, আর করছে বিয়া। বিয়ার একটা স্মৃতি ধরে রাখতাম না নি গো। মাইনষে তো বিয়া এখান করে। তুললো কা তো বেটা, তুললো বা, তুললো পুতরা, তুললো। তুললো, পয়সা তুললো। ও, ফুরা ক্লিয়ার আনি। আমি যে টেঙ্গো ধরছি দুলাভাই, টেঙ্গো যে ধরছি, ক্লিক মারো। অইছে। দেখিস, কিতা করে দেখিস। আচ্ছা, ক্লোজ তুলো, ক্লোজ। অইছে তো, সুন্দর ছবি উঠছে। মাথা, তুমি মাথা আতো। আপনে মাথা আতেন কেনে? বাড়িত যাইতাম। শ্বশুরর লগে মাতইন নি? এবার যাও শাশুড়ি, ওই। ইয়াল্লা, বাবা, লাগতো না রে পুত। আচ্ছা, মাউজি, মাউজি, না, আমি তো খাড়া। আমি ওলা করি। বইয়া, বইয়া পারে না। শাশুড়ি, শ্বশুরে যারা সালাম করছো না, বইয়া সালাম করো। ও পুতরা বেটা। লাগতো না রে বা, পুতরা বেটা। আচ্ছা, ওই মা, তুমি সালাম খান করি লউক্কা। জি, সুন্দর করি। এরে গো, তুমি ওবায় চাও। আম্মা কইতায়, আম্মা কও। আম্মা গো, তুমি ওবায় চাও। শাশুড়ি আম্মা কও। কেমন করে চাও? আমি জ্বালা ছিলাম আম্মা। দামান্দে সালাম করে, এখান উঠতো না নি? তুলছি তো, অইছে। অইছে, উঠছে। ও দুলাভাই, আপনে কিতা নেটো ছাড়বায়? অইছে বাবা। এই, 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 পারে না বা। পারা, বউরে ফাউতো সালাম করইন নি? শ্বশুরে সালাম করতো, শাশুড়ি সালাম করতো। বউরে ফাউতো সালাম করইন নি? বউরে জামাইর ফাউতো সালাম করইন। তাই করলো কোন সময়? করছে না করবো নে? করবো নে তেইনে। আচ্ছা, আল্লাহ, আল্লাহ। বেঁচে থাকো মা, বেঁচে। বউরে মা কইন নি? আচ্ছা, কিচ্ছু মাতইন না। ওয়ালাইকুম সালাম, মাথা হাতে দেন, অইছে। বেঁচে থাকো বউ, বেঁচে থাকো। অইছে। আমি সব মনে কিছু নেই না, দাদা যখন যাইতাম গেছি, আর থাকতে লাভ নাই, দিনে দিনে বার অই যাই আমরা। আচ্ছা রে বুঝছি। তার ফুরি লইয়া, আয় রে আল্লাহ, খান্দা রান্দা করতে না, বুঝছি না, ফুরিরে আরো পাগল বানাইলিবা কান্দিয়া। আমরা বুঝলাম না, আমরা খারাপ কিচ্ছু কইছি নি? না, না, খারাপ কিচ্ছু না, তুমি মাতছো না কিচ্ছু, তোমার মুখ একবার টোটাল মুখ বন্ধ করো। ভাই, আইউক্কা যাইগি। আইও গো বইন, আইও। আই আম্মা। তে যাইগি তাহলে। ওই যে মালাখান বেটিরে যে কান্দাইয়া দিরায়, আর তোমার ঘুম অইব দেখিও। ও করছো ডাকিতা, তুমি ইতা ফুরিরে বিদায় দিবা। ভাইয়া, তুমি আমার হিসাব, তুমি আমার হিসাব নাও। বুঝলে রে বাবা, কুত্তা লান টানি বালা দিলা বে একবারে। বিয়া দিছইন, এমনু কানবা, ফুরির মায়ায় কানরা, আস্তা করে ফুরিরে বিয়া দিলা, বিয়া দিয়া ঘর ছাড়িয়া যার, কানবা না নি? আমার ফুরি করে দেখে রাখো। এক কথা খালি বারবার মাতো, কইলাম নু ফুরি সুখ অইবো, শান্তি অইবো, দেখবায় নে, ইনশাআল্লাহ। ও মায়েরে, আপনার লাগি দোয়া করো, কান্দিয়া লাভ অইতো না, কান্দিলে কুনু সমস্যার সমাধান অইবো না। আমার ফুরির লাগি যেমন আমার জানে কান্দের না, কিতা করবো? ফরাফর করি তো ফুরি দিতাম অইবো, ই কারণে আরো কারণে তো দেওয়াও লাগবো। দিতা রে আব্বা, তুমি এমন একজনর গেছে দিলা, তাইন আস্তা মানে একটা সিধা মানুষ, কুন্তা বুঝে না, ঢং বুঝে না। আফার লগে যদি লাগি যায়, কত সময় বাদে বাদে লাগি যায় তাইন। সবটা ঠিক অইবো, তুই বেশি মাতিস না রে পুত, খালি দোয়া কর, সবটা ঠিক অইবো, দেখবে নে। বাক্কা দূর গেছে কিনা? আচ্ছা, আইও, আইও। আর দেখা যায় না। দেখা যার না। আইও, ঘরো আইও। আর দেখা যায় না। আও, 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 ঘরো, ঘরো। তোর ভাই মাছ কারে কইছে? ইয়া আল্লাহ, তুমি আমার ভাইর লগে লগে পাগল অই গেছো না কিতা? পাগল, আমি নিজর কানে হুনছি লাগি তো কইরাম, মাছ, মাছ কইছে লাগি তো। তোমার লাগি দাওয়াত দিছি না আমি। কইছে আমার বইন একলা আইবা লাগি, রাস্তা আমার ভাই তুমি অই গেছো, না নি? এই, আমার কিতা লাগি আনছো? আমারে আনছো নি বেইজ্জত করিয়া দিলা। না, কাপড় খুলিয়া লইয়া যাইতা করি। এই, আমার তুমি বুঝো না, না নি? আটুকা, আটুকা। দুলাভাই, আইও, দুলাভাই, আইও। রাস্তা পাতা না, মানছি। দুলাভাই, আইও না। আও। আপা। আও। ইয়া আল্লাহ, ইয়া আল্লাহ। এ বল, মার, মার। কিতা? আরে। দেখো, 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 দেখো। আমি যাই, আমি যাই, আমি যাই, দেখো, না, আমি কই যাইতাম, আমি কই যাইতাম। ফুলবানু, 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 ভাই, ভাই, আল্লাহ, মানে, কিতা হবে রে? ফুলবানু নয়, আইছো। বাটা খেলাই লাই রে বা। ফুলবানু নয়, আইছো। দেখো, চাই। ও, আইও রে ভাই, আইও রে ভাই, ভাই, ভাই। আল্লাহ, আই, আই, ওই তো, ওই তো, ওই তো, ওই তো, ফুলবানু, আও না। ও ফুলবানু। ওই বারো তে। চেয়ার এখান রাখতে আছে না, খাট এখান রাখতে আছে। কিতা, খেয়াল কিতা? বিয়ার এক সপ্তাহ আগে আইলায়। বিয়া খাইলায়, 10 গন খাইলায়, গেলায়, আইলায়। এখন কিতা যাইতায় না নি বাড়িত? আমার বাড়ি কিতা দরকার আছে না নি? যাইমু না নি বাড়ি? আমার ভাইটারে তো দেখরায়। তারা একটু লাইনো ফালাইয়া যাইবো। ইগু বেলাইনো কিতা আছে? তার বাড়িত ঘর আছে, হে আছে। হে যেলা চলের ওলা চলবো, সমস্যা আছে নি? আরো সুন্দর চলবো অখন। বউ বউ আনছে। নয়া বউ লইয়া আইছে, কিতা হইতে কিতা মাতবো। তুমি আমি থাকলে না একটু বুঝাইলাম নে। এরে হুনো, যে বুঝার হে একদিনো বুঝিলায়, আর যে বুঝার নায় নানি, হে 100 দিনও বুঝাইলে নানি, বুঝতো নায়। বুঝছো? তোমারও তো উড়াউড়ি পড়ছে কিতা? ও হুনো, চাইবার শুনে উড়াউড়ি নাই দিবে। আমার দোকান তালা, আমার ব্যবসা লস অই যার তো। কয়েকদিনে কিচ্ছু অইতো না, আরো কয়েকটা দিন থাকিয়া যাই। আরে, কতদিন লস অইবো কত তুমি বুঝবায় নি? আর আমার পার্মানেন্ট কাস্টমার কতগু ফিরিয়া যার, ইখান তুমি দেখরায় নি? লস অই যাও। ও হুনো চাইন, আমার তাক দাবে, আমার তো কোম্পানি তো মাল অর্ডার দিছি না নি, ইতা মাল আইবো, ইতা মাল কেন তুইবো, দোকানো তুইতো না নি? আর ইতা মাল দিয়া ইতা টেকা দেওয়া লাগবো না নি, ইতা কি জাত মাত মাতো তুমি? তুমি দেখরায় ওই যে আতাল জাতাল করে, বউয়ে গিয়েও ডরার। এই অবস্থায় কওছাইন কেমনে আমি যাইতাম গি? চাইবাস না, কিতা মনটায় কয়, উস্তামি যে কররায়। তে এক কাম করো, তুমি থাকো, তুমি তুমার ভাইর সংসারো থাকো, ভাইর লগে সংসার করো, আমি যাইগি, আমার সংসার আমি যাইগি, আমার সংসার খান করতে দেও। ঠিক আছে, খুশি নি এবলা? আচ্ছা, কওছাইন, ইখান কিতা আমার সংসার নি? নয়া আমার ভাইয়ে বিয়া করছে, কয়েকটা দিন থাকিয়া তারারে বুঝাই উনাইয়া, তারপরে না যাই না। এই তো উড়াউড়ি লাগাইছো কেনে সপ্তাত, সপ্তাত বেশি মাতো তুমি। আমি বেশি মাতি নায় নি, আমি বেশি মাতরাম। তে কিতা করতায়? অখন বেশি মাত অইলো নি, তুমি কও চাই। তে বেশি মাত অইলো না নি? বিয়া অইছে না, 2 দিন অইছে না, তুমি দুইটা লাগাইছো। ও হুনছো নি? তুমি লইয়া আইছো, তুমার দায়িত্ব কিতা আছিল, কর্তব্য কিতা আছিল? যে আমরা উচিত আছিল আমরা বিয়াত আইতাম, আমরা বিয়াত আইছি। আমরা উচিত আছিল লগে যাইতাম, গিয়া হালা বউ হালারে লইয়া যাইতাম, গিয়া 10 গন করিয়া আইতাম, আমরা আইছি। শেষ, আমরা নাই শেষ, অখন যাইতাম গি? আচ্ছা, অখন বেশি মাত অইলো। আমি অইলাম আপন বইন, আর তুমি অইলে বইনর জামাই। আমরার তো আব্বা আম্মা কেউ নাই। অখন আমরা না বুঝাইলে কে বুঝাইতো? আমরা কিতা মেহমান আইছলাম না কিতা, যাইতাম গি? আরে বাবা, কিতা কইতায়? অনো তুমার সিধা ভাই গিয়া হুনলে না নি? ফাল মারি টুল্লু লুল্লু লইয়া আইয়া উঠানো করবো, বুঝছো নি? আমরা বিয়ার আগর দিন রাইত বুঝাইলাম, এর আগে বুঝাইলাম, বিয়ার বাদেও বুঝাইলাম, অখনো একটু আগে বুঝাই বুঝাইয়া তো বাদে উবার অইছে খাইয়া উইয়া। অখন তুমার অউ মাত মাতলাম, আর কিলা বুঝাই না, কিলা বুঝাই না, আমারে কও আর অখন। ভাইর কথা বাদ দেও, ভাইর বউ এগু, তাইরে বুঝানি লাগতো না নি? তাই কিতা এর আগে আমরার সংসারো আইছিল নি? দূর সিধে, আমার মা থাকলে তো বুঝাইলো নে। তুমার ভাই তো নায় নি, তুমার ভাইর বউর আকল আর 3 চামচ, আর 3 চামচ, তুমি কাই লাগতো নায়। তাতে আমি আর কিলা বুঝানি লাগে, কিলা চালানি লাগে, কিলা খাওয়ানি লাগে, কিলা চালাইবার সময় চালাইবো নে। তে আরো তো চিন্তা কেনে, তে আইও না কেনে, বাড়ি খানো যাইগি না কেনে। তো অত সুন্দর কথা আইছো, সমাধান আইছো, শেষ, চালাইবা চালাইবো, শেষ, আমরা যাইগি, আইও। অখন কিতা আছে, যাইতায় নি? যাইতায় নি ঠিক অই? আমি কাপড় আনি গিয়া ঘর থাকি। বুঝছি, বুঝছি, তুমার কিরা আমি কইরায়, খুশি অইয়া কইরায় না, যাও। তুমার আর হালতে কেমন কইতা? তুমি যে হালত লাগাইছো, নাচ ফালাইছো যাইবার লাগি। ঠিক আছে, কইলাম তো, আরো 2 দিন থাকো। কিতা কমু, কিচ্ছু করার নাই, আমার ব্যবসা চাঙ্গো তো। আচ্ছা, চাঙ্গে হুনো, থাকো, চাঙ্গে থাকো, শেষ। খালি তো ব্যবসা ব্যবসা করো। আচ্ছা, হুনো, এমলাখান হালার বউ আনতে মাইনষে বুঝায় না নি? তুমি কিতা মাতছো নি আমার ভাইর বউর লগে কিচ্ছু অইয়া? তুমি তো আছে অন্তে গিয়া অন্তে অনো বওয়া। তাইরে বুঝাইছো নি বুলে অমনে চলিস, অমনে চলিস? না কুনু গপ করছো লইয়া? ও আল্লাহ, তুমার যে ভাই সিধা নানি, যে আকলদার, যে জ্ঞানী নানি। যদি মাতো লাগি কুন আন তুমি তো বাস্তব আরো সাব্বা লাগবে, সব যাও, ঘর খানো যাও। আমার ভাই কেমন তুমি জানো না? আল্লাহ, আমার কাপড়র গাট্টির তেনা শেষা যা আছে সবটা দিন যাও, আর মাতছো না, যাও। আর মাতছো না, যাও। আমি আর জীবনে গিয়া তার বাড়ি পাড়া দিমু নি, হে? আব্বায় আর মানুষ পাইছইন না বিয়া দিতা। আমার বইন মনে অয় গাঙ্গো পড়ি গেছিল। ফকির দেখিয়া দিলাইলা না কেনে বিয়া? ছি, ছি, ছি। একবার লাগের যেমন পানিত পড়ি গেছে। ওই, ওই, তোরে কইছি নি আমার ফুরির বাড়িত তুই যাইতে? তোরে কইছি নি যাইতে? যা, বাগ কিন্তু, বাগ, বাগ। ইয়া তো সাহস। রে, তুই কই মাথা আরম্ভ করতে, তার মানে মাইনষে হুনলে কিতা অইবো? কোথায় তারে? তারে ইতা মাতবার লাগি আমি কইতাম নি? আচ্ছা, তে তুমি ইতা কিতা শুরু করছো? বুঝাইয়া কইলে তো বুঝলো না। এরে হুনো, তার যুদি আমার দামান্দর কানো যায়, তে তার লাগি আমার ফুরির সংসার নষ্ট অইবো, তুমি জানো নি? হে কি ধরনের ব্যবহার করে? অইছে তে, হে দুলাভাই মনো করি একটু ঢং করিলিছিল। বেটায় ঢং বুঝছইন না, এরলাগি তো আমার ফুয়া ইলা মাতে। ওই, ওই, কইবায় না নি তুমি? মাইনষের মিজাজ মর্জি সব সময় ঠিক থাকে না। কিতার লাগি ইলা ঢং করতো? কেনে ঢং করতো? তার কারণ কিতা? তার বড় ভাই হিসাবে হে দেখতো, ঢং করার জিনিস নি। অইছে তে, হে দুলাভাই হিসাবে একটু ঢং করতে পারে না নি? ফুড়ি বিয়া দিছলাম সুখ শান্তি করার লাগি, অখন ঘরে বাইরে আমার অশান্তি শুরু অইছে। অশান্তি তুমরা মা পুতরও অশান্তি, ফুরির কুনু অশান্তি নাই। বুঝছো নি কিতা কইছি আমি? তুমরা কিতার লাগি তুমরা চিন্তা করি মরি যাও, আমি কুনতা বুঝলাম না। আমি দেখিয়া দিছি না নি? দেখবায় আমার ফুরি এমনেও শান্তিতে থাকবো। খাইলে তো ভালাউ। তো ভালা নায় নি? তুমরা খালি কও সিধা বেটা, মাকাল বেটা বিয়া দিলাইছি হুনো, সিধা দামাইর ঘর যুদি ঠিক মতো ফুরিরে করতো পারে, ফুরির কথায় বেটা উঠবো আর বইবো। ইলা সংসারো কত সংসার দেখছো না, কিলা সুখ শান্তি আছে। অত চাইস্তা নিও না দামান্দর। দেখছো না ফাও ধরি কিতা করছে? ফটো তুলের, কিতা করে, নারিং বিরিং করে, হর হরি করে সম্মান দিল নি? ইয়া আল্লাহ, ই কিতা মাতো তুমি, সম্মান দিল না? ফাও ধইরা পর্যন্ত ছবি পর্যন্ত তুললো, আর কিতা তুমারে সম্মান দিত আমি কুনতা বুঝছি না। ওলা, ওলা, হর হরির সামনে ওলা ছবি তুলইন। এরে মাইনষের আকলর একটু বেশ কম আছে, এর লাগি তো মাত বেটারে সিধা সিধা কইরায়, আর নাইলে সিধা কইতা পারলায় না নে। আর কিতা করছে দেখছো না নি? আমার ফুরিরে গিয়া সালাম করাত লাগিছে, বেশিদার ঘরো বেশিদা কুরানো। তুমি কিতা ওলা করছিলায় নি কুনুদিন? আমারে গিয়া সালাম করছিলায় নি বিয়ার বাদর দিন? ইয়া গফুরুর রহিম, আমি কিতা তার লাখান আরু আছলাম নি যে তুমার ফাত ধরি সালাম করতাম? আর অউ দেখছো না নি, ফুরির ফাত ধরি সালাম করে। আরে ফুরিরে কান্দো লইয়া ঘুরাইবো, দেখবায় নে খালি যুদি ফুরি ঠিক মতো চলতো পারে, আর বেটারে কথাত আনতো পারে, তুমি কুনু চিন্তা করিও না। ওই, ওই, কান্দো লইয়া ঘুরবো, না কান্দো তুমার ঝুলাইয়া দিবো, হউ চিন্তা করো গি যাও। ইয়া গফুর, তুমার ফুয়া, তুমার আর তুমার ফুয়ার খালি নেগেটিভ চিন্তা, আমি কুনতা চিন্তা করি পাইলাম না। এরে, আমি অত নেগেটিভ বুঝি না, আমি যেখান বুঝি বুঝি, আমার ফুরি সুখী নায়। ইয়া গফুর, সুখী নায় তুমি দেখছো নি? 2 দিন অইছে না, সুখ দুখ তুমি বুঝিলিছো। আবার মাতরায় সুখী নায়, সুখী নায়। এরে, বুঝতাম না তে কিতা করতাম, কিলা বুঝছি দেখছো না নি? আমার ফুরি কান্দে গিয়া আমার পিছে কিতা কইছে? সুদুম করছে, আমি কুনতা বুঝলাম না। ফুরিরে মারছে নি, আর কুনু কথা কইছে? তুমি দেখছো না নি, বেটা একটু সিধা বিধা, তাইরে পর্যন্ত সালাম করে। ইটা তুমি বুঝলায় না। অত সিধা লইয়া দুনিয়া চলা যায় না। বর্তমান কিলাখান চলের যুগ, তুমি দেখরায় না নি? খুব ভালা লাগলো। আমি যাইতাম গি আছলাম, তোমার আফায় কইরা আরো দুইটা দিন থাকতাম। থাকলাম আর কি, কই দেখি, থাকিয়া যাই, আর কুনদিন আইমু কি না ঠিক নাই, বুড়া মতে। আমার তো ব্যবসা বাণিজ্য আছে, এর লাগি ঝামেলাত থাকি সব সময়। ভাইসাব, কেনে যাইতা গিয়া? আর আপনারা আছইন ভালাও লাগে, বাড়িটা ভরা ভরা লাগে। আপনারা গেলে গিয়া আস্তা বাড়ি খালি অইযিবো, একজন মাতারও মানুষ পাইতাম না। আপনারা আর কয়টা দিন থাকিয়া যাউক্কা। থাকমুনে, আইমু তো, তো আইছি। অলা আইমু মাঝে মধ্যে। কারণ আইলাম নে আর থাকলাম নে, কারণ আমার তো বইন সংসার আছে, যার ঝামেলা আছে, এর বাদে আমার ব্যবসাও আছে। আর আমার ব্যবসাত মনে করবো আমিও, আর কেউ নাই, কর্মচারীও দূরে আছি না। আর নিজে গিয়া খুলি, সারাটা দিন থাকি, দুপুরে খাইয়া যাই অবশ্যই, রাতকে যাই বাসাত। এর লাগি আর কি আমি মনে করো আমারটাও খুলাইতে গিয়া আর কি একটু সময় দেওয়া লাগে বাড়িত। আইমু ভাই, আইমু মাঝে মধ্যে তোমার দেখিয়া যাইমু। আর ভাই যে কথা কিছু কইছে আর কি, ও চিন্তা যদি মানো নায় নি, এর চেয়ে আরো বেশি খুশি অইমু। জি, আচ্ছা, ভাইসাব। তবে একটা জিনিস আমি বলবো, হাছা কথা কইতো, তুমি কিন্তু দুইজনে খুব সুন্দর। কিতা কইন আলা ভাই? তাইন কত সুন্দর, আমি একটা সুন্দর অইলাম। না, না, ও না, তাই সুন্দর তো সুন্দর কইতায়। খরাফর খরাফ, খবিসর খবিস, কত বড় লুচ্চা তুমি চিন্তা করি দেখছো নি? হে কত বড় লুচ্চা, আমার বউর কান্দাত আমি এখনো গিয়া বইতাম পারছি না। হে অনো বইয়া বইয়া আন্দার গিয়া গফ করের, আমার বউর কান্দাত গিয়া গফ করের। তোমার জামাই কথা কইরাম, কিতা অইতো গো? কিতা বালা চিল্লাটা কেনে? তো চিল্লাইতাম না নি? ও তো শুধু কইতাই বাড়ি আইছুন। কিতা কইছুন? কিতা কইছুন জিকা করো? আমার বউর কান্দাত আমি এখনো গিয়া বইয়া পারতাম পারছি না। তুমি আমার বউর কান্দাত ফুসু ফাসু খুশু খুশু লাগাইলায়। এরে, মুখখান বন্ধ কর, হুন, কিতা কইছি? আমি কিতা, মুখ বন্ধ করতাম কিতা? এই, ইতা কিতা মাতস? দুলাভাইর লগে বালা মাতস নি? তা কিতা মাততাম? তার লগে মাততামটা কিতা? হে? আমার বাড়িত তো যাইতে আমার বউর লগে, নয়া বউর লগে, কাকু শুক্রা, শুক্র, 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 মাত আরম্ভ করলা। ইয়া আল্লাহ। তা কোন ধরনের মাত গো? আমি কইয়া দিছি যাইবার লাগি গিয়া, একটু তোর বউরে সময় দিবার লাগি। কি? তাইন আমার বউরে সময় দিতা কিতা? আমি বুঝলাম না, আফা। কইছি আমি গিয়া নয়া বউ, কই গিয়া তাইর লগে গিয়া বইয়া গফ করুক্কা দে। আমি কইয়া দিছি। কিতা? স্বাদ মিলছে নি? স্বাদ মিলছে নি? কইছলা যে আরো এক্সট্রা দুদিন থাকতায়। ও কিয় দা থাকছো? আজলে টানিয়া আনছো, ওসিন আমারে তুমি হুনাইতায়। আমি এমনু যাই না তার বউর কান্দা কাছে যে আমার ঘরে কুনান তুলি লিব। আও গেলাম তে, বালা দুই তিন কথা পরামর্শ দেওয়াত লাগছি, আমার ঘরে তুলছে কত বড় বদনাম। দেখছো নি? খরচাটা কিতা? আরি ফরি হুনলে কিতা কইবো মানষে? আমি একজন মেহমান মানুষ। কিতা উবাই থাকছো কিতা? কিতা ছাড়া দেখায়? যাও ব্যাগ লও। তুমিও কিতা তার লগে পাগল অই গেছো না কিতা? পাগল দেখছো কিতা? ওই, না, না, মাতো কি যাও? আমরা ব্যাগ লইবা, মাতো কি যাও? আমার বউর লগে মাতো কি যাও? ভাই, দাদা, আমার ভুল অইছে, আমার পাপ অইছে তোর বউর কান্দাত গিয়া। আমি না কইছি মাতলাম, বুঝারাম তারে। আমার ভুল অইছে, তোমার তাতে দাওয়াত দিয়া। আমার ভুল অইছে। মাফ করো আমারে, মাফ, মাফ করো। আল্লাহ ভাই, আপনি কিতা মাতরা ইতা? কেনে যাইতা গিয়া? ও বইন, আমি বাদ কিচ্ছু মাতছি না। না, ঠিক আছে, লই যাও, গফর অই যাও। কিচ্ছু মাতছি না। না, লই যাও, আতো ধরে লই যাও, গফর অই যাও। এরে যাও। তেরা। তোর মাথায় কিতা আমরা যাইতাম ও মাই গো, বেটায় উস্তামি করছে, করছে, শয়তানি করছে, করছে, লুচ্চামি করছে, করছে। অখন এরে তেরা কই আমারে, আমারে খাই ফুলবানু, মাথার একটা সীমা আছে, ফুলবানু। আমার কিছু ধৈর্য সীমা হারিয়ে যাবে। আমরা যাইতাম কি নি? না, ঘরো গিয়া বউক্কা। ও বইন, ঘরো এই দেখে তাই যাবো কি? তুমি যেতা কিতা লাগি? তুমি আমার বইন, তুমি তো তাকে যাইবা। তুমি থাকো, থাকো, তোমার ভাইর কথা থাকতায় নি। তুমি থাকলে থাকো, তোমার ভাই বুড়ুলিয়া সংসার করো। তুমি আমি বুঝাই বুঝি না। আমি আর কিতা বুঝতাম, হুন্ডাই নিলাম মাত। আমি গিয়া বুঝাইলাম, পরামর্শ দিলাম। পরামর্শ তুমি কেনে দিতায়? আমার নয়, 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 পরামর্শ জামাই হিসাবে আমি দিতাম। বা আমার বইন সিধা আমি কইছি না, তুই আলু আলু আকল তুই কো। এ? ওটা কইছি। আমারে কিতা মাতিছ? আমি বুঝারাম। এরে নয়া বউ, তাই মাতুন কিতা, বুঝছো নি? এ? যে সুন্দর, আমার হালা থাকি তুমি সুন্দর। কইছে রে ভাই, এরে আমি কইয়া দিছলাম যাইবার লাগি কই। বুঝলাম না গো, তুমি খালি জামাই টান টানো। হে? কারণটা কিতা? জামাই রুখি লই আইছো নি? আমরারে বিয়ার দাওয়াত দিয়া আইনা, অনু সাত মিরছে, বেইজ্জত করদায় না নি? চিন্তা। তোমরা কিতা একটা প্ল্যান আছিল নি ভাই বইনর? এই, তোরা ভাই বইনর প্ল্যান আছিল নি? যে দাওয়াত দিলি, এই নেতা গলা খালাইও। হ্যাঁ? অইছে নি? তোর বাপ ভাই এনে আমার বেইজ্জত করাইছে, তোর বাইরে গিয়া তোর প্ল্যান আছিল নি? বেইজ্জত তো আপনার, তোমার কাছে তুমি বেইজ্জত অইছো বা। আচ্ছা, ঠিক আছে, আর দুলাভাই আমার লগে মাততা না। আমারে তো অই যা, মাততা না। তোর বাপ ভাই কুনুগু মরি গেল, আর আমারে আনতে পারবে? আনতে পারবে তুই? ও যা, আমারে যা, আইও না, আইও না, তুমি আমার জামা যা করে আইও না, তুমি আমার বাইরে গিয়া একটু বাজার করি আউক্কা, যাউক্কা। একটু বাজার বাই যাউক্কা, গিয়া বইন গো, আমি চাইছিলাম না আইতাম। আমি কইছিলাম যে তুমি যাও গিয়া, আমি তোমার গাড়ি রিজার্ভ করি দিমু নে। কিন্তু আমি আইতাম চাইছিলাম না, আর নাইলে পাগল, আপনি তো পাগল না দুলাভাই। আমার ভাই এই, এই। কুটাও নইবার লাগি। ওকে কিতা কইলো, আমি বলে পাগল? জি না, আমি পাগল। এ ভাইকে কিতা কইলো, আমি বলে পাগল? এরে ভাই, তোর ও আকলটা কম রে ভাই। তোর ও আকলটা কম, এর লাগি তোর বুঝতে আমার আকল কম করিও তো আমার বউ লগে তুমি মাতরায়। তোমার এক্সট্রা মাত বন্ধ করো। তুমি অখন আমার লগে যাইবা নি না যাইতা না, অখান আগে কও। কও যাইবা নি না যাইতা না, আমার এখান কও তুমি খালি। আচ্ছা, কওছাইন, তুমি তার লগে সিধা অই গেছো না কিতা? তুমি কওছাইন। আমি তোমারে কইছি ব্যাগ লইতায়, এক্সট্রা কুন দেরি মাত তোমার তো না, 1 মিনিট আমি থাকতাম না, 1 মিনিট থাকতাম না আমি। আচ্ছা, হুনো আমার লগে আও। কিতা কথা কও? ঠান্ডা করো, আও ভাই। আমার, এরে, এরে, আমি আর থাকতাম না। তুমি আর যত বুঝা, আমি আইতো না, ব্যাগ লও। শান্তি অইছো নি? শান্তি অইছো নি দুলাভাই, তারা যাইবা গি? জুতা দিলি, জুতা দিলি। তা কইন্য না মানতাম না কিন্তু। ইতা বহুত জুতা দিবার অইছি। জুতা দিবার অইছি। নিম সিম নিছি। আমি কান্দাত বললেও। তখন কলিজা ছিপি গেছে আমার। আমার বউ তুমি, তুমি আমার লগে আইজ পর্যন্ত ইলা মাতছো, অখন আইয়া যেলা মাতিরায় ইলা কিতা মাতছো? এই যে কতটা দিন ধরি মাতছো, তুমি তিন রাইতর আমার বনি জামাই। বুঝাচ্ছি। ই আমার বনি জামাই, তার লগে তুমি মাতো, আমি তুমার কুন্তা নায়। তুমি তো আমার জামাই, তুমি আমার কুন্তা নায় কে কইছে? দুলাভাইয়ে ঘরর মাঝে বইয়া বইয়া বালা কথা কইছইন, কইছইন তুমার লগে সুন্দর অইয়া চলতাম, তুমি রাগ করলে আমি মাথা গরম করতাম না। তাইন তো আমারে বুঝাইছইন। আর কইছইন তুমারে আমার হালার লগে মানাইছে বালা, তুমিও সুন্দর, আমার হালাও সুন্দর। অলান কই। আরেক কথা কইছে। কিতা কইছে? কইছে আমার হালা থাকি তুমি সুন্দর। কইয়া মেলাইছে না? মেলাইছে না? তুমি কিতা মাতো? কিতা মিছা নি? মিছা নি? ও তো শুদ্ধ রাখাই, ওকে মিছা মাতিছি না আমি। কানে বেশি হুনো, এর লাগি। আউ! মাততাম না, খালি নয়া বউ। নয়া বউ রাখছো নিতে। আইছি মান থাকি খালি কুদাকুদি। একবার তো সুন্দর করি মাতছো নি, তুমার আন্দাজ আইতেও আমার ডর করে। এ আর কিতা মাতছে? দুলাভাই, আমার বনি জামাই আর কিতা মাতছে? তলে তলে আর কিতা মাতছে? অখান কও। ছি, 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 তা কুন ভাষায় মাতরায় তুমি? হি, তাইন তুমার বইন জামাই, আমার দুলাভাই, বড় ভাই হিসাবে তানরে শ্রদ্ধা করি, সম্মান করি, তুমি কিতা মাতো ইতা? তাইন তো বালা কথা কইছইন, আমরা কিলা সংসার চালাইতাম, কিলা চলতাম, তারা যাইবাগি। অখন সারা জীবন তো আমরার বাড়িত থাকতে পারতা না, অউ আমারে তাইন বুঝাই নিতা আছলা। আর তুমি কিতা আমার লগে মাতলা ইতা উল্টা পাল্টা? আচ্ছা, একটা জিনিস কইলা না? কিতা? আমারে তুমার কিলা লাগে? বালা লাগছে। মিছা কথা, মিছা কথা। তুমি তো দেরাম অখন বেইমান। অমুক অমুকরে কইরায়, আমার বইনরে কইরায়, আমার বনি জামাইরে কইরায়। কইরায় না যে সীতার লগে সারা জীবন কিলা কাটতাম গো আপা, ও দুলাভাই কিলা কাটাইতাম। এই সেই মাতিছো না তুমি? কও মাতিছো না? আগে মাতছি, এখন তো ইতা কই না, এখন তো তুমারে আমার বালা লাগে, এখন তো ইতা কই না। ও, তে ঠিক আছে। এরে, মরাল অখন কই? মরাল কে? দুলাভাই। কুত্তা হর, হর, ইগু আমার পালা কুত্তা। ও বাদ যেটা জুটা যেটা তাই বলে নি। অফিসে দি খামো মারতো নায়। বাবে হিসাবে তুমারে গ্রহণ করছে। ও দেখছো নি, ও বইছে। এ কুনুদিন আমার কুত্তা কুনু ফাউলামি করলে কিন্তু কুত্তারে জগর না, বাড়ি মারবে না। কে খালি আ করে? আ করে। কোনাতে হেরানি আইছে, এর লাগি তো, এর লাগি দোতে, বুঝছো নি? কুনু সময় কইলাম, আমি তুমার থাকি কিন্তু কুত্তা বেশি বালা পাই, বুঝছো? আস্তে আস্তে তুমারেও বালা পাই, বুঝছো? তুমারে বেশি বালা পাই, তুমারে বেশি বালা পাই কুত্তা থাকি। কুনুদিন কুত্তারে টু শব্দ করবায় না কইলাম। বা জুটা জাটা যেটা থাকে দিবায়, জুটা জাটা থাকে না, তো নয়া ভাত নয়া চালন করে বরে কুত্তারে দিবায়। খালি বাটিত থইয়া কইবায়, "আ, কইতে হইয়া খাই দিব।" ও তো শুনে চাইছে। অখন না, অখন আমরা মাতরাম তো ভাবির লগে। যাও, যাও, অখন হরি যাও। ইখানো বউত তার আলাপ অইবো, তুমি হুনিবা, নষ্ট অইযিবা, খারাপ অর খারাপ। এরে, অউ ফাটা কই অখন? ফাটা কে? বর্মদৈত্যর কথা কইরাম, দুলাভাইর কথা কইরাম, কই গেছে? তানি দুলাভাইর লগে মানষে ভাষায় মাতে। দুলাভাই ঘরো, চা দিয়া আইছি অখন। চা। আরে। দুলাভাইরে। তুমি দুলাভাইরে চা দিছো? দুলাভাইরে গরম চা দিয়া আইছি বানাইয়া। সকাল থাকি একবারও আমি চা খাইছি না, আর দুলাভাইরে তুমি চা দিছো। দুলাভাইর লগে ফিরি জুতা দি বাড়ি মারিয়া তোরে, জুতা দি বাড়ি বাড়ি যা, বাড়ি থাকি বাড়ি যা। ওই, আমি মরি যাইমু আমার যদি তুমি তাইন না নেওয়া দাও। কিতা করছে না করছে আমি তুমার তানরে বর্ণনা দিতে পারতাম নায়। তুমি তাইন আইয়া আমারে নেও। আমি নয়া বউ। আইজি কয়দিন অইছে ই বাড়ি। আমারে পাও থাকি জুতা খুলিয়া দৌড়ানি দেয়, মারতো করে। আর কে তুমার তান দামান দে? না, আমি পারতাম নায়। আমি পাগলর ঘর করতাম না। তুমি তাইন আমারে নিবায় না নিতায় না অখান কও। কিতা মাথা গরম করতাম না? আমি বুঝছি, ফুরির লাগি কুনু মায়া নাই। ওকে, তে আমি মরি যাই। তুমি তাইন সব শান্তি অই যাইবায়। তুমি তাইন সব শান্তি অই যাইবায়। অয়, অয়, আমি মরি যাই। আমার ফুরি না জানি কিতা করে। আমি কইছি। ব্যাগ নাও, তুমি ব্যাগ নাও। ব্যাগ নিবো লইয়া তুমি। বাবা, ব্যাগ নাও। ইস, ইস, ইস। ও বাবা, আমি তুমারে কইছিলাম, আমার ফুরি সুখী নায়, আমার ফুরি কিচ্ছু অইবো, আমি তুমারে ছাড়িয়া কথা কইতাম নায়। আল্লাহ, কিচ্ছু অইতো নায়, কিচ্ছু অইতো নায়, পাগল অইও না, বুঝছো নি? তুমি মাতিও না, আমার ফুরি সুখী নায়, আমার ফুরি কুন্তা অইবো, তে তুমারে আমি ছাড়িয়া কথা আচ্ছা, কইতাম নায়। আমারে ছাড়িয়া কথা কইও না, যাও, কোনো চিল্লাও না, মাইনষে হুনবো। আটো, আটো। পাগল বানাইছো, আমি আর পাগল আছলাম না। বাবা, এই যে হালত লাগাইছে। আচ্ছা, আর থাকার কুনু মান সম্মান পরিস্থিতি রইছে না। আইজ যদি তুমার ভাই ইতা করতো, তুমি কিতা অলা গেলায় নি ফালাইয়া? আমার ভাইরে আমি সামলাইলাম নে, আমার ভাইরে আমি বুঝাইলাম নে। তখন আমার ভাই করি তুমি যাইতায় নি ফালাইয়া? আর কিলা বুঝাই লাগে, আর কিলা বুঝাইতায়? তুমার কথা থাকলাম 2 দিন, তো থাকিয়া কি অইছে? আমার কাপড় রইছে ভিন্ন, কাপড় রইছে না। আমি তো যাইরাম, আমার পাহাড় পরিমাণ দুঃখ লইয়া যাইরাম। ওগুরে সিধা কইরায় তুমি। ওগু মামলা তো সিধা, ও দেখবায় নে, সামনের বছর বাচ্চার বাপ অই যিবো। সিধা আমরারে হিকাইরায়। ইতা কিতা মাতো তুমি? মানুষে আসাইতায় না নি? আমরা দুইজন একলগে আইছি, একলগে যাইমু। ইতা কইরো না, তুমি আও বাড়িত আও। না, না, তুমার বাপর বাড়ি আইছো, বউ, তুমি তুমার বাপর বাড়ি থাকো, তুমার নয়া ভাইর বউ আইছে, তুমি বুঝাও। তুমার আকল, জ্ঞান, বুদ্ধি, শুদ্ধি সবতা আছে, আমার চেয়ে ডাবল, তুমি বুঝাও। তুমার ভাইর বউরে তুমি বুঝাও। আমার মান সম্মান থাকতে আমি যাইগি, আর না আমার পরিস্থিতি খারাপ অই যাইবো। তুমার কিতা বড় বইনর জামাই হিসাবে বুঝানির কুনু দায়িত্ব নাই, নাই নি? আমার ভাই করি তুমি বুঝাইতায় না? অউ কথা কইছলে, অউ কথা আনতা কইছলে গতিকে আমি গেছলাম বুঝানি। গিয়া কিতা অইছে? আমি বুঝানিত গিয়া বাদে পাপর বুঝা লইয়া আমারে বার অইতে অইছে ঘর তনে। আমার যেত শরম করছে যে নয়া হালার বউ আমার কিতা বড় আমার ভাইরে তো আমি পরে বুঝাইছি না নি, বুঝাইছি না নি? আমি শাসন করছি না তুমার সামনে? বুঝাইছো তো, বুঝাইছো। তুমার ভাইয়ে তো আমারে কলত ফালাইয়া তলত থইয়া আমারে দইছে কল খাইয়া নায় নি, এতুকা বুঝাইছো। জুতা মারিয়া নমস্কার নায় নি, আমারে হিকাইরায় কুন বালা কিতা বুঝানি লাগে নায় নি। আমারে তুমি আর বেশি আটকাইও না, মানষে হুনলে ইতা দেখলে আর শরম। যাওগি মান খান্তি তুমি গাঁও দেশর বইন ভাতিজি, যাওগি। আমি দামান কুটুম আছি, আমারে হকলে চিনে না, আমি যাইগি, হরো। আচ্ছা, হুনছো নি? ইতা কিতা মাতো তুমি? বউ থইয়া তুমি একলা যাইতায় গি? ইখানে তুমার মান সম্মান ইজ্জত যাইতো নায়? মান সম্মান যদি বুঝো যাইবো কি না নিতে আইও। চলো আমার লগে চলো, আইও। তুমি বুঝো না নি? আমি বলি না, ভাই। তুমার ক্ষমতা তুলো। আত তুলো, তুলো। তুমার ক্ষমতা তুলো। এই, এই, এই। তুলো, আত তুলি দিতা। তুমার ভাই কিতা? বুঝো না, তুমার জামাই কিতা কয়, আত তুলি দিতো। আচ্ছা রে গো বোন, তুই তো বুঝছস আমার সিধা বাড়িতে ভাই। না বা, আমারে আপনারা মাফ করুক্কা, দুলাভাই আমারে মাফ করুক্কা, আমি ই সংসার, ই তানোর সংসার করতাম বইনর ইজ্জতর মুখে না চাইয়া বইনর জামাইরে শুধাইয়া আইও। ওই দেখছো নি? আমি বুঝাইলাম, কথার প্রেক্ষিতে এখন কথা কইছি, বুঝছো নি? আইসুস মানে আমি বুঝারাম এক দ্বারা। আমারে চা দেয় না, আপনারে চা দিলাই। ইতা কার কার আগে যাইবো দুলাভাই, কউক্কা চাইন। তুমি আমার বাড়ি গেলে আমিও তুমারে তুকাই তুকাই চা দিমু, খানি দিমু। কেনে তুমি আমার বাড়ি মেহমান গেছো। ওলা আমি তুমার বাড়ি মেহমান আইছি, ওলা মরি যাও। তুমি মরি যাও। হ্যাঁ? মরি যাও। মরি দিতাম। না, ও মরি গেলে তো আর খাইতা নাই। মরি গেলে তোমার মনে কি তুমি চিন্তা করো না। আপনার ভাই পাগল, পাগল, পাগল। পাগল, পাগল কইয়া না নি, আপনারা আরো তানরে বিগড়াইন। পাগল, পাগল কইতা না যদি, শাসন করতাতে কিন্তু ইলা নয় না। আমি আর পারতাম না। আমার পক্ষে সম্ভব না। বাচ্চা নেই, বাচ্চা নেই। দুই দিন কুরসা গিয়া আইছে না, দুই দিন অইছে গরম আছে, বাতরে কয় অন্য, মাতরাম না করি। ইয়াল্লা রে বোন, তুই রাগ কইরা তালি সবর টাইম যে ফোন দিলে, যদি তারা আইন রে বোন, চা নাস্তা খাবাইয়া বুঝাইয়া, বলে তোমরা দেখবার লাগি আমি ফোন দিছিলাম জানে টানে। জি না আপা, আমি পারতাম না। কারণ আমার কথাটা রাখ। আপনারা ও বাড়ি থাকি বারইয়া যাইবা গিয়া, আপনে আপনার হউর বাড়ি যাইবা গিয়া। এই সময় আমি একলা একলা তানরে কিলা সামলাইমু? আস্তে আস্তে আমি পারতাম না। না আপা, আমি তানরে ডরাই এমনে। সোনার বোন, আমার কথাটা হুন, সবটা ঠিক অই যাইবো আস্তে আস্তে। আপা, তাইন যে সাথে ইটা মারি দেইন, জুতা ফাইন যদি আতর কান্দাত যদি কিচ্ছু দিন কোনোদিন বাড়ি মারি দেইন। না আপা, আমি পারতাম না, সরি। একটু রাগ বসে, আমার কথা খান হুন রে বোন। ও বোন, কিতা অইছে তোর? আমার ফুড়ি কিতা অইছে? আমার ফুড়ি কান্দে ফোন দিল কিতার লাগিয়া? আম্মা, আমি নয়া বউ। তাইন আমারে জুতা দি কুদাইন মারতা করি, আম্মা, আমি বাড়িত আর থাকতাম না। না, তোরে আমি বাড়িত রাখতাম না। আমার ফুড়ি আমি অক্ষণে লইয়া যাইমু। তুমি কুন্তা মাতবায় না। চিল্লাইও না তে। আচ্ছা, বুঝি আগে জিনিসটা কিতা। আইছো তো বুঝবার লাগি আইছো। চিল্লা চিল্লি আমার আব্বা লগে বেয়াদবি করিলিবা। ইয়া, মা, বউ জল্লাদর ফুড়ি তো জল্লাদ। এ, আমরা মাতরাম। তুমি মাতছো না কথা। দেখছো নি? ব্যবহার? আমার ফুড়িরে কিতা করতে পারবো? আমার ভালা করি জানা আছে। দামান বাড়ি, আস্তে মাতো। মাতবায় না কুন্তা। আস্তে মাতো। আমি আইছি লগে, তুমি মাতো। আমি পারতাম না, ইনো কইছি না নি তোমারে। তুমি কেনে ইনো থাকতা, ইনো কথা, আমি পারতাম না। না। মাথাটা ঠান্ডা রাখো। তানরে সালাম করো। আম্মারে সালাম করো। না। কইছি না। তান ব্যবহার তো শুনি। আমি কইছি আম্মারে সালাম করতে। দরকার নাই। আমার ইজ্জত দেওয়া তো সালাম লাগতো না। ইয়া আল্লাহ। আম্মা, আমি মা, ওই যে মাথাটা ঠান্ডা রাখো। যেহেতু আইছইন আপনারা, আইছইন আগে রেস্ট লউক্কা, চা নাস্তা খাউক্কা, আমিও আছি, আমরা ধীরে স্থিরে ঠান্ডা মাথায়। দামান, আপনার কাছে আমার একটা প্রশ্ন, আমার ফুড়িয়ে কান্দলো কেনে? আমি আইয়া পাইলাম কেনে চকুত পানি? আপনারে আতো তুলে দিছলাম আর কিতা কইছলাম? আমার ফুড়ি, কিতা গো? আমার ভাই কিতা বুঝছে না গো মাই। এ একটু কিতা কইরা মজা কইরা জুতা লই। আমার এক ফুড়ি চুপ, আমার এক ফুড়ি, 10টা নায়। বুঝছো নি? গরিব অইতাম পারি, মান সম্মান আছে। এই পর্যন্ত মান সম্মান লইয়া টিকিয়া আছি। ইয়া মাবুদ, ও চিন্তা করাইলো, তুমিও ফুড়ির লগে ফাল আরম্ভ করলায়। আইছি যখন জিনিসটা বুঝি না, আগে কিতা অইছে না অইছে, ইখান না বুঝিয়া তুমি খালি ফালাফালি আরম্ভ করলায়। ও বেটা ফুত, কিতা অইছে রে ফুত? খুলিয়া কও চাই তুমি। না, খালি জুতা আতো লইছি, মারছি না তো। আব্বা, জুতা আতো লইতেউ আমি দৌড় মারি দিছি, নাইলে আমারে বাড়ি মারি দিলা অনে আব্বা জুতা দি। কত বড় সাহস, ও শুনছো নি? শুনছো নি? এরপরেও আমার ফুড়ি ইনো থাকতো কিলা? তুমি কও, কিলা থাকতো? নয়া বিয়া অইছে, বিয়ার আবার 3 দিন অইলো না, অখন আমার ফুড়িরে মাইর শুরু করছে, সারা জীবন কিতা করবো? মাউজি, মাথা গরম করবা না, আমার ভাই কয়েকটা দিন যাউক দেন, অমনে ঠিক অইযিবো। জি মাউজি, তালি সাব, আমিও কথা কইরাম, আপনারা রাগ করইন না জান, মাথাখান ঠান্ডা করউক্কা। আসলে নয়া বিয়া করছে তো, আর ইলা আকল বুদ্ধি জ্ঞান নাই যে বউ কিলা চালাইতে অইবো। ইনশাল্লাহ ঠিক অইযিবো আস্তে আস্তে। ও দেখবা নে, তার বউ তারে মানে বুঝাই লিবো, ঠিক করি লিবো। আপনারা মাথা কথা একটু ঠান্ডা রাখউক্কা। ও বা জিয়ারির জামাই, তুমি তো আমার দামান বেটা রে বা। আমি বুঝছি, সব তো বুঝছি। নয়া অবস্থায় বেটায় যেতা আরম্ভ করছইন, ই অবস্থায় আমার ফুড়ি থাকবো কিলা কও চাই? তে এক কাম করি রে বা, আপাতত আমার ফুড়িরে লইয়া যাইগি রে বা। বাদে পাইমুনে যেতা করি করমুনে। বেটারও মাথা গরম, আমার ফুড়িরও মাথা গরম অইগেছে রে বা। ঠান্ডা অউক। ওই, ওই, তুমি ঠিকউ কইছো। আয় গো মাই, চল। বিশ্বাস করো আম্মা, জীবনে আমি এর আগে কোনোদিন বিয়া করছি না। কোনোদিন বিয়া করতাম তো একটু ছাড় দিলাম, মানে কোনোদিন বিয়া করছি না। জীবনে একটা বিয়া করছি, কইন্যা দিতে দিতে বাঁচতে বাঁচতে দুলাভাইর পাওর জুতা ক্ষয় অইছে। আর তুমি আমারে ফালাইয়া দিতায় কি? আমি একটা অন্যায় করি দিছি, ভালা জামাই হিসাবে মানষে কত অন্যায় করে, কত কিতা করে। তোমার আল্লাহ তুই, তুই যাইও না। তোমার দোকান পাও ধরিলিমু, পাও ধরিলিমু, যাইও না। ও জামাই, আই অতদিন কই আছিলি, তা তো অতদিন দেখলাম না। দেখতা কিলা, ইগে তোমার লগে টুকা মারে, ইগে টুকা মারে, আমি তুই তা দেখতা কিলা, আমি তোমার কান্দাত আবার বইতাম পারছি শান্তি মতে। মায়ে যে দেখতায়। আম্মা, কিতা করতাম? আর কিতা করতে তে? দেখলে তো বেটায় কিলা। তুই নাহলে সংসার করতা না, তোমার মায়ে সংসার করতা। মারে জিগা করো কিতা? ও বইন, বুঝছো নি আমরা? তুই সিদ্ধান্ত লও। আম্মা, পাগল ছাগল অইলেও নানি, বউর লাগি মায়া আছে।